Hello everyone, welcome back to our class. In the last class, we have learnt what is right hand limit and what is left hand limit. And what summation of one sums would I sum? Exercise 8 below any sums would have maximum solve. So, in this video, we will exercise 8c. 8c, then we will example solve them by using standard limits. One direct standard limits and one direct formulas. Our formulas apply our sum solve them. So first limit standard limit is limit x tends to a x power n is equals to a power n and x place lo a substitute is answer vastundi a power n. So limit x tends to a x power n minus a power n by x minus a is equals to n into a power n minus 1. Limit x tends to 0 cos x is equals to 1. Limit x tends to 0 sin x by x is equals to 1. Limit x tends to 0, 1 plus x, 4 power 1 by x is equals to e. Limit x tends to 0, a power x minus 1 by x is equals to log a to the base e. Limit x tends to 0, e power x minus 1 by x is equals to 1. Last, limit x tends to 0, log 1 plus x base e divided by x is equals to 1. E standard rounds under perfect in h quantity. ఈ చాప్టర్ లో వేరే సపరేట్ గా ఫార్ములాస్ ఉండవు, ఇవే ఫార్ములాస్ ఉంటాయి మనకి. ఈ ఫార్ములాస్ అప్లై చేసి మనం సమ్ సాల్వ్ చేస్తాం. డెఫినెట్ గా అందరి ఫార్ములా స్టాండర్డ్ లిమిట్స్ నేర్చుకోవాలి, అందరు డెఫినెట్ గా నేర్చుకోండి, అప్పుడు మనం సమ్ చేయడానికి ఈజీ అవుతుంది. ఓకేనా? దిస్ ఇస్ ఎగ్జాంపుల్ 1. షో దాట్ లిమిట్ ఎక్స్టెండ్స్ టు 0 టాన్ ఎక్స్ బై ఎక్స్ ఇస్ ఈక్వల్స్ టు 1. మనం 1 ప్రూవ్ చేయాలి. సో వాట్ ఇస్ గివెన్? లిమిట్ x tends to 0 tan x by x, tan x by x, so is equals to tan x అంటే sin x by cos x కదా, అలా రాయండి. సో లిమిట్ x tends to 0, సో sin x by cos x, ఇక్కడ ఇంటూ 1 బై x రాస్తున్నాం సపరేట్గా. లిమిట్ x tends to 0 sin x by cos x ఇంటూ 1 బై x. సో దీని దాకా రాసిన 2 ఫంక్షన్స్ ఉన్నాయి అనుకోండి, ఇక్కడ లిమిట్ x tends to 0 sin x by x rasna sin x by x into limit x tends to 0 where 1 by cos x denominator lo kada 1 by cos x rasna two functions limit f of a f g f of x into g of x ela raskochante limit x tends to 0 f of x into limit x tends to 0 g of x raachi. So by using our standard formula solve it, limit x tends to 0 sin x by x into cos x denominator లో ఉంది దానికి అప్లై చేసుకోవచ్చు 1 by limit x tends to 0 cos x, limit x tends to 0 cos x. So మనకి స్టాండర్డ్ ఫార్ములా తెలుసు కదా, what is standard limit? Limit x tends to 0 sin x by x is equals to 1. ఓకేనా? Next limit x tends to 0 cos x is equals to cos x is equals to 1. This standard limits. So we can apply these standard limits here. So the value was by using standard limit 1, the value would have 1 by 1 is equals to 1 into 1 by 1 is equals to 1 1 sir 1. So tan x by x is equals to 1. Limit x tends to 0 tan x by x is equals to 1, tan x by x is equals to 1. Then would have standard limit apply this coach. So limit x tends to 0 tan x by x is equals to 1. దీన్ని కూడా మనం ఫార్ములాగా యూజ్ చేసుకోవచ్చు. ఓకేనా? సెకండ్ క్వశ్చన్, దిస్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ ఫర్ ఐపీ. ఐపీకి విత్ 2 మార్క్స్ క్వశ్చన్ వెరీ వెరీ ఇంపార్టెంట్. ఫైండ్ లిమిట్ x tends to 0 అండర్ రూట్ ఆఫ్ 1 ప్లస్ x మైనస్ 1 బై x. సో లిమిట్ x tends to 0 అండర్ రూట్ ఆఫ్ 1 ప్లస్ x మైనస్ 1 బై x. సో రూట్లో సారీ న్యూమరేటర్లో రూట్ ఉంది, ఆ రూట్ క్యాన్సిల్ చేయాలి మనం ఏం చేయాలంటే దీని రేషనలైజ్ చేయాలి. సో దేంతో మల్టిప్లై అయితే మనం వి హావ్ టు మల్టిప్లై న్యూమరేటర్ అండ్ డినామినేటర్ విత్ అండర్ రూట్ ఆఫ్ 1 ప్లస్ ఎక్స్ ప్లస్ 1. ఇక మైనస్ 1 ఉంది కదా, ప్లస్ 1 తీసుకోండి, అండర్ రూట్ ఆఫ్ 1 ప్లస్ ఎక్స్ ప్లస్ 1 తో మల్టిప్లై అండ్ డివైడ్, మల్టిప్లై న్యూమరేటర్ అండ్ డినామినేటర్ విత్ అండర్ రూట్ ఆఫ్ 1 ప్లస్ ఎక్స్ ప్లస్ 1. నౌ ఇట్ ఇస్ ఇన్ ద ఫార్మ్ ఆఫ్ ఏ మైనస్ బి ఇంటూ ఏ ప్లస్ బి. A is equals to root 1 plus x. So it becomes limit x tends to 0 under root of 1 plus x whole square. A square minus b square.
a square minus 1 square by denominator into x into under root of 1 plus x plus 1 plus 1. Here square root will get cancelled. So remaining it limit x tends to 0 1 plus x minus 1 by x into under root of 1 plus x plus 1. Here plus 1 minus 1 cancel. So remaining was the limit x tends to 0 x by x into under root of 1 plus x plus 1. 1 plus x plus 1. So here xx gets cancelled. X, x. So our limit x tends to 0. 1 by under root of 1 plus x plus 1. Now substitute the limit x tends to 0 by the x equals 0 substitute in here. Then we will 1 by under root of 1 plus 0 plus 1. 1 plus 0 is 1. Root 1 is also 1. 1 by 1 plus 1 is equals to 1 by 2. So value of limit x tends to 0 under root of 1 plus x minus 1 by x is equals to 1 by 2. This is very very important to mass question. Root unde different ga aa root remove cheyali manam. Root value is manam by using rationalization. For example, this also very very important for IPE exam. IPE compute limit x tends to 0 e power x minus 1 by under root of 1 plus x minus 1. 1 plus x minus 1. Suppose x equals to 0 is from one point. E power 0. E power 0 is 1. Denominator is 1. Numerator is 1 minus 1 0. Denominator is x equals 0 subtract is 1 plus 0 1 is 1 minus 1. And numerator is 0 is denominator is 0. So indeterminate form. 0 by 0 is indeterminate form. So అలాంటి కేస్ లో ఏం చేయాలంటే మనం మన స్టాండర్డ్ లిమిట్ లో కన్వర్ట్ చేయాలి. స్టాండర్డ్ లిమిట్స్ లో కన్వర్ట్ చేయాలి. సో లిమిట్ x టెండ్స్ టు 0 e పవర్ x minus 1 by under root of 1 plus x minus 1 is equals to. సో డినామినేటర్ రూట్ ఉంది కదా, డినామినేటర్ రేషనలైజ్ చేయండి. లిమిట్ x టెండ్స్ టు 0 e పవర్ x minus 1 by సో అండర్ రూట్ ఆఫ్ 1 plus x minus 1 into దేంతో మల్టిప్లై చేయాలి, ఇది కదా రేషనలైజ్ ఫ్యాక్టర్. సో అండర్ రూట్ ఆఫ్ 1 plus x plus 1 బై అండర్ రూట్ ఆఫ్ 1 plus x plus 1. 1 plus x plus 1 సో ఇస్ ఈక్వల్స్ టు లిమిట్ x tends to 0 e పవర్ x minus 1 into అండర్ రూట్ ఆఫ్ 1 plus x plus 1 బై it is the form of a minus b into a plus b. A minus b into a plus b. A minus b into a plus b. A square minus b square. And 1 plus x whole square under root minus 1 square. So here square root will get cancelled. So remaining it limit x tends to 0 e power x minus 1 into under root of 1 plus x plus 1. 1 plus x plus 1 by 1 plus x 1 square and 1 minus 1. So plus 1 minus 1 cancel is equals to limit x tends to 0 e power x minus 1 by x rasuna ido function kada den ko separate limit apply chesuna into limit x tends to 0 under root of 1 plus x ప్లస్ వన్. డినామినేటర్ ఎక్స్ తీసుకో, దాని లేదంటే ఎక్స్ ఆల్రెడీ ఇక్కడ తీసుకున్నాం ఆల్రెడీ. ఎక్స్ ఇంటూ వన్ ఉంటే ఎక్స్ అవుతుంది. ఇక్కడ ఎక్స్ తీసుకున్నాం కూడా ఎక్స్ స్క్వేర్ అవుతుంది. సో డినామినేటర్ ఓన్లీ ఎక్స్ దీనికి తీసుకుంటాం, దీనికి తీసుకోలేదు. సో బై యూజింగ్ స్టాండర్డ్ ఎలిమెంటరీ ఫార్ములా ఉంది మనకి. ఏం ఫార్ములా? లిమిట్ ఎక్స్ టెన్స్ టు జీరో ఈ పవర్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ ఈజ్ ఈక్వల్స్ ఏంటి, దీని వాల్యూ వన్. సో దీని వాల్యూ టోటల్ ఏమవుతుంది మనకి? వన్ అవుతుంది. Limit x tends to 0 e power x minus 1 by x is equals to 1. Then value 1 into. So substitute x equals 0 a right. Then while x equals 0 substitute and we will see under root of 1 plus 0 plus 1. So is equals to root 1. 1 plus 0 into 1. Root 1 into 1 is 1 plus 1. 1 plus 1 into 2. 2 1 is 2. So this is the solution of third example. This is very very important example. Next to fifth example, example 5. So given it manaki limit x tends to 0 a power x minus 1 by b power x minus 1. a power x minus 1 by b power x minus 1.
So suppose x equals 0 substitution kodi em vastundi a power 0 by b power 0 a power 0 ante 1 1 minus 1 0 vastundi denominator lo b power 0 ante 1 1 minus 1 0 vastundi a form vastundi manaki 0 by 0 form vastundi that is in determinant form ante 0 by 0 then find cheyadam kadu so dinna ela cheyadamante manam limit extends to 0 ma standard limit lo convert chesukovali a power x minus 1 edana form lo unda కొంచెం చేంజ్ చేయాలి మనం కొంచెం దీన్ని కొంచెం మన స్టాండర్డ్ లో కన్వర్ట్ చేసినట్టు ఏదైనా చేంజ్ చేయాలి మల్టిప్లై డివిజన్ క్లెయిమ్ చేయాలి ఓకేనా ఏ పవర్ ఎక్స్ మైనస్ వన్ బై బి పవర్ ఎక్స్ మైనస్ వన్ ఇస్ ఈక్వల్స్ టు ఇక్కడ చూడండి మన ఫార్ములా దగ్గర చేంజ్ చేసుకోవాలి మనం లిమిట్ ఎక్స్ టెన్స్ టు జీరో దీని రాసుకోండి ఏ పవర్ న్యూమరేటర్ ని ఎక్స్ తో డివైడ్ చేస్తున్నా డినామినేటర్ కూడా ఎక్స్ తో డివైడ్ చేస్తున్నా బి పవర్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ a power x x తో డివైడ్ చేస్తున్నా న్యూమరేటర్ అండ్ a power x minus 1 కదా దాని x తో డివైడ్ చేస్తున్నా డినామినేటర్ b power x minus 1 కదా దాని కూడా x తో డివైడ్ చేస్తున్నా ఇప్పుడు మన స్టాండర్డ్ ఫామ్ లో వస్తుంది సో సెపరేట్ సెపరేట్ అప్లై చేద్దాం లిమిట్ x టెండ్స్ టు 0 ఇది f(x) / g(x) ఫామ్ ఉంది సో f(x) సెపరేట్ లిమిట్ అప్లై చేసుకోవచ్చు g(x) సెపరేట్ అప్లై చేసుకోవచ్చు a power x minus 1 by a by లిమిట్ x tends to 0 b power x minus 1 by a minus 1 by x so a formula apply man by the standard limit ante manaki standard limit limit x tends to 0 a power x limit x tends to 0 a power x minus 1 by x is equals to undanu manaki log a to the base e log a to the base e so e formula apply చేద్దాం మనం ఈ స్టాండర్డ్ లిమిట్ ఈ ఫార్ములా చేంజ్ చేశామండి lhs ఇక్కడ a కాదు సారీ x ఇది సో lhs ఈ ఫార్ములా కన్వర్ట్ చేస్తాం మనం a పవర్ x minus 1 by x సో కన్వర్ట్ చేయాలి చెక్ చేసుకోవాలి డివైడ్ చేయాలా మల్టిప్లై చేయాలా ఓకేనా సో బై యూజింగ్ దిస్ ఫార్ములా వాట్ ఇస్ a పవర్ x minus 1 x is equals log a to the base e log a to the base e డివైడ్ బై సేమ్ దీని కూడా ఫార్ములా అప్లై లాంగ్ లిమిట్ x టెండ్స్ టు 0 b పవర్ x మైనస్ 1 బై x ఇక్కడ a ప్లస్ కాన్స్టెంట్ ఉంది b కదా అంటే ఇక్కడ ఏం తీసుకోవాలి లాగ్ b టు ద బేస్ a లాగ్ b టు ద బేస్ e సో దిస్ ఇస్ ద సొల్యూషన్ ఆఫ్ 5th క్వశ్చన్ 6th క్వశ్చన్ లిమిట్ x టెండ్స్ టు 0 sin ax / sin bx x ఈక్వల్స్ 0 తీసుకుంటే ఏమొస్తుంది sin a ఇంటు 0 sin 0 sin 0 వాల్యూ 0 డినామినేటర్ లో సైన్ బి ఇంటూ జీరో బి జీరో సైన్ బి సైన్ జీరో వాల్యూ జీరో అంటే జీరో బై జీరో ఫామ్ వస్తుంది మనకి సో దట్ ఈస్ ఇన్ డిటర్మినెంట్ ఫామ్ సో అలాంటి ఫామ్స్ వచ్చినప్పుడు మనకి స్టాండర్డ్ లిమిట్లో కన్వర్ట్ చేసుకోవాలి సో సైన్లో స్టాండర్డ్ ఫామ్ ఉంటే ఏముంటుంది మనకి సైన్ ఎక్స్ బై ఎక్స్ ఈక్వల్స్ టు వన్ ఉంటుంది లిమిట్ ఎక్స్టెన్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు వన్ అంటే డినామినేటర్లో ఎక్స్ ఉండాలి ఓకేనా సో దీన్ని కొంచెం చేంజ్ చేద్దాం మనం లిమిట్ ఎక్స్టెన్స్ టు జీరో sin ax by sin bx sin ax by sin bx సో దీన్ని ఏం చేద్దామంటే సైన్ ax ఉన్న బై x ఉండాలి కదా స్టాండర్డ్ లో సైన్ లో అంటే ఇక్కడ x ఏముంది ax కదా అంటే ax తో మల్టిప్లై డివైడ్ చేద్దాం మనం న్యూమరేటర్ ని లిమిట్ కూడా సెపరేట్ సెపరేట్ రాస్తున్నా లిమిట్ ఎక్స్టెండ్స్ టు 0 sin ax by ax into ax ax తో మల్టిప్లై డివైడ్ చేస్తున్నా ఎందుకంటే సైన్ ఎక్స్ బై ఎక్స్ ఫామ్ రావాలి మనకి సైన్ ఎక్స్ బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు వన్ వస్తుంది అట్లా వచ్చినట్టు చేంజ్ చేస్తున్నా బై డినామినేటర్లో ఇక్కడ డినా బిఎక్స్ ఉంది కదా అంటే బిఎక్స్ చేద్దాం లిమిట్ ఎక్స్టెండ్స్ టు జీరో సైన్ బిఎక్స్ బై బిఎక్స్ ఇంటూ బిఎక్స్ టు బిఎక్స్ ఇంటూ చేస్తున్నా ఓకేనా ఎక్స్టెండ్స్ టు జీరో అయితే మనకి ఏఎక్స్ కూడా జీరో అవుతుంది మనకి యాజ్ ఎక్స్టెండ్స్ టు జీరో x టెండ్స్ టు 0 ax టెండ్స్ టు 0 అవుతుంది అంటే 0 ఇంటూ సంథింగ్ a కూడా 0 అవుతుంది bx కూడా టెండ్స్ టు 0 అవుతుంది x అనేది b ను x అనేది 0 ని అప్రోచ్ అయితే ax వాల్యూ కూడా 0 ని అప్రోచ్ అవుతుంది bx వాల్యూ కూడా 0 ని అప్రోచ్ అవుతుంది అంటే అంటే లిమిట్ x టెండ్స్ టు 0 ప్లస్ లో ax టెండ్స్ టు 0 తీసుకోవచ్చు మనం సో లిమిట్ ax టెండ్స్ టు 0 లేవు డైరెక్ట్ కూడా రాయొచ్చు మనం sin ax బై ax ఇంటూ ఏఎక్స్ బై ఇక్కడ బిఎక్స్ ఇక్కడ బిఎక్స్ ఉంది బిఎక్స్ రాయాలి లిమిట్ ఎక్స్టెండ్స్ టు జీరో బి డైరెక్ట్ కూడా రాసుకోవచ్చు ఆన్సర్ ఇప్పుడు నో ప్రాబ్లం సైన్ బిఎక్స్ బై బిఎక్స్ ఇంటూ బిఎక్స్
So by using formula standard limit, limit x tends to 0 sin x by x equals to 1. Limit x tends to 0 sin x by x equals to 1. రెండు వాల్యూస్ 1 అయితే మనకి ఏ ఫార్ములా అప్లై చేసినాం ఇక్కడ స్టాండర్డ్ లిమిట్ ఉంది కదా లిమిట్ x tends to 0 sin x by x is equals to 1 x is equals to 1 ఇది ఫార్ములా అంటే బై యూజింగ్ ఫార్మ్ దిస్ ఫార్మ్ స్టాండర్డ్ లిమిట్ వాల్యూ ఆఫ్ దిస్ వన్ ఈజ్ ఈక్వల్స్ టు వన్ ఎందుకంటే ఇక్కడ ఏఎక్స్ ఉంది ఎక్స్ టెన్స్ టు జీరో లిమిట్ ఉండాలి సైన్ ఏఎక్స్ బై ఇక్కడ సేమ్ వాల్యూ ఉంది టీటా వాల్యూ ఇక్కడ డినామినేటర్ సేమ్ ఉండాలి అప్పుడే వాల్యూ వన్ అవుతుంది సేమ్ రావడానికి మనం ఏఎక్స్ మల్టిప్లై అంటే వడ్ చేసినాం ఇక్కడ ఇక్కడ బిఎక్స్ మల్టిప్లై అంటే వడ్ చేస్తున్నాం ఓకేనా సో వాల్యూ ఆఫ్ దిస్ వన్ ఈజ్ వన్ వన్ ఇంటూ ఏఎక్స్ ఈ డినామినేటర్ కూడా ఇది ఈ వాల్యూ టోటల్గా వన్ అవుతుంది లిమిట్ బిఎక్స్ టెన్స్ టు జీరో సైన్ బిఎక్స్ బై బిఎక్స్ ఈక్వల్స్ టు వన్ 1 ఇంటూ బిఎక్స్ సో ఎక్స్ఎక్స్ క్యాన్సిల్ అవుతుంది ఏంటి ఆన్సర్ ఏంటి ఏ బై బి ఏ బై బి ఇస్ అ లిమిట్ ఓకేనా నౌ ఎయిత్ క్వశ్చన్ బోర్డ్ ఎగ్జామ్లో ఎక్కువ రిపీట్ అయ్యే సమ్స్ అంటే ఈ 2 సమ్స్ ఎక్కువ వస్తాయి ఎగ్జాంపుల్స్ ఉండి 2 మార్క్స్ క్వశ్చన్కి లిమిట్ ఎక్స్ టెన్స్ టు 0 ఈ పవర్ ఎక్స్ మైనస్ సైన్ ఎక్స్ మైనస్ 1 బై ఎక్స్ వాల్యూ ఫైండ్ చేయాలి మనం సో లిమిట్ ఎక్స్ టెన్స్ టు 0 లిమిట్ ఎక్స్ టెన్స్ టు 0 ఈ పవర్ ఎక్స్ మైనస్ సైన్ ఎక్స్ మైనస్ 1 బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు సో దీన్ని మైనస్ 1 ముందుకు రాద్దాం ఇట్లా లిమిట్ ఎక్స్టెన్స్ టు 0 ఎక్స్టెన్స్ టు 0 ఈ పవర్ ఎక్స్ మైనస్ 1 మైనస్ సైన్ ఎక్స్ బై ఎక్స్ మైనస్ సైన్ ఎక్స్ బై ఎక్స్ సో ఎక్స్ సపరేట్ సపరేట్ రాస్తున్నాయి ఇప్పుడు ఇది ఈ 2 ఫంక్షన్స్ని లిమిట్ ఎక్స్టెన్స్ టు 0 ఈ పవర్ ఎక్స్ మైనస్ 1 బై ఎక్స్ మైనస్ దీన్ని కూడా లిమిట్ సపరేట్ అప్లై చేద్దాం లిమిట్ ఎక్స్ టెన్స్ టు 0 సైన్ ఎక్స్ బై ఎక్స్ సైన్ ఎక్స్ బై ఎక్స్ సైన్ ఎక్స్ బై ఎక్స్ సో బై యూజింగ్ స్టాండర్డ్ లిమిట్ వాల్యూ ఆఫ్ దిస్ వన్ ఈజ్ 1 దీని వాల్యూ ఏంటి బై యూజింగ్ స్టాండర్డ్ లిమిట్ 1 మైనస్ దీని వాల్యూ ఏంటి 1 మైనస్ 1 ఈజ్ ఈక్వల్స్ టు 0 ఎందుకంటే ఇక్కడ డైరెక్ట్ ఫార్ములాస్ ఉన్నాయండి లిమిట్ ఎక్స్ టెన్స్ టు 0 ఈ పవర్ ఎక్స్ మైనస్ 1 బై ఎక్స్ ఈక్వల్స్ టు 1 లిమిట్ ఎక్స్టెన్స్ టు 0 సైన్ ఎక్స్ బై ఎక్స్ ఈక్వల్స్ టు 1 సో 1 మైనస్ 1 ఈజ్ ఈక్వల్స్ టు 0 దిస్ ఈజ్ ఎగ్జాంపుల్ 8 సో ఎగ్జాంపుల్ 7 కూడా ఉంది కదా మనకి లిమిట్ ఎక్స్టెన్స్ టు 0 ఈజీ సమ్స్ ఇవన్నీ ఈ పవర్ 3x మైనస్ 1 బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు సో ఇక్కడ ఫార్ములా అప్లై అంటే ఈ పవర్ ఇక్కడ డినామినేటర్ సేమ్ ఉండాలి అంటే ఇక్కడ 3 లేదు 3తో మల్టిప్లై చేద్దాం సో లిమిట్ ఎక్స్టెన్స్ టు 0 ఈ పవర్ 3x మైనస్ 1 బై 3తో మల్టిప్లై చేస్తున్నా న్యూమరేటర్ని ఇక్కడ డినామినేటర్ కూడా మల్టిప్లై అంటే డివైడ్ చేస్తున్నాను దీన్ని మల్టిప్లై చేస్తున్న న్యూమరేటర్ని దీన్ని కూడా మల్టిప్లై చేస్తున్నా 3 తోటి ఎందుకంటే 3x కావాలి మనకి ఓకేనా బై యూజింగ్ ఫార్ములా వాల్యూ ఆఫ్ దిస్ వన్ ఈజ్ 1 యాజ్ ఎక్స్టెన్స్ టు 0 3x కూడా ఏమవుతుంది 0 అవుతుంది 3x ఆల్సో టెన్స్ టు 0 అంటే లిమిట్ కూడా 0 అవుతుంది సో బై యూజింగ్ స్టాండర్డ్ ఫార్ములా వాల్యూ ఆఫ్ దిస్ వన్ ఈజ్ 1 డైరెక్ట్ వస్తున్నా 1 ఇంటూ 3 సో 1 ఇంటూ 3 ఈజ్ ఈక్వల్స్ టు 3 దిస్ ఇస్ సొల్యూషన్ ఆఫ్ 7th క్వశ్చన్ ఎగ్జాంపుల్ 7 ఎక్సైజ్ 8C ఫస్ట్ బిట్ ఫస్ట్ క్వశ్చన్ లిమిట్ ఎక్స్ టెన్స్ టు 1 2x ప్లస్ 1 బై 3x స్క్వేర్ మైనస్ 4x ప్లస్ 5 డైరెక్ట్గా ఎక్స్ ఎక్స్ ఈక్వల్స్ టు 1 సబ్స్టిట్యూట్ చేయండి సో లిమిట్ ఎక్స్ టెన్స్ టు 1 వాట్ ఇస్ ద గివెన్ 2x ప్లస్ 1 బై 3x స్క్వేర్ మైనస్ 4x ప్లస్ 5 ఈజ్ ఈక్వల్స్ టు సబ్స్టిట్యూట్ ఎక్స్ ఈక్వల్స్ టు 1 సో 2 ఇంటూ 1 డైరెక్ట్గా సబ్స్టిట్యూట్ చేస్తున్నాం ప్లస్ 1 బై 3 ఇంటూ 1 స్క్వేర్ మైనస్ 4 ఇంటూ 1 ప్లస్ 5 సో 2 ఇంటూ 1 2 2 ప్లస్ 1 బై 3 ఇంటూ 1 స్క్వేర్ 1 3 ఇంటూ 1 మైనస్ 4 వన్స్ 4 ప్లస్ 5 2 ప్లస్ 1 3 3 మైనస్ 4 ప్లస్ 5 సో 3 బై 3 ప్లస్ 5 8 3 బై 8 మైనస్ 4 4 3 బై 4 సో దిస్ ఇస్ సొల్యూషన్ ఆఫ్ ఫస్ట్ క్వశ్చన్ డైరెక్ట్గా ఎక్స్ ఈక్వల్స్ 1 సబ్స్టిట్యూట్ గివెన్ ఎక్స్ ఎక్స్ ప్లేస్లో సో విల్ గెట్ ద సొల్యూషన్ లిమిట్ సెకండ్ క్వశ్చన్ లిమిట్ ఎక్స్టెన్స్ టు పై బై 2 కాస్ ఎక్స్ బై ఎక్స్ మైనస్ పై బై 2 లిమిట్ ఎక్స్టెన్స్ టు పై బై 2 కాస్ ఎక్స్ బై ఎక్స్ మైనస్ పై బై 2 సో సపోజ్ ఇఫ్ ఐ టేక్ ఎక్స్ ఈక్వల్స్ పై బై 2 ఇక్కడ సబ్స్టిట్యూట్ న్యూమరేటర్లో కాస్ పై బై 2 కాస్ పై బై 2 వాల్యూ 0 కాస్ 90 పై బై 2 అంటే 90 డిగ్రీస్ కాస్ 90 డిగ్రీస్ వాల్యూ 0 డినామినేటర్ సబ్స్టిట్యూట్ చేసిన వస్తుంది పై బై 2 మైనస్ పై బై 2 0 అంటే ఇది ఏ ఫామ్ వస్తుంది 0 బై 0 ఫామ్ వస్తుంది 0 బై 0 ఫామ్
0 by 0 form indeterminate form. So, manam 0 by 0 form ni yoste endi ayyante manam ee given function ni mana standard limit lo convert chesukovali. Convert into standard limits. So, okka sari ikkada chudandi x minus pi by 2 untundi. Let deeni value iskuntunnante denominator ki 0 avutundi kada, dani value change cheddam first. Anduka denominator manaku 0 undoddu. Okay na? So, deeni value y anukuntunna. Let y is equals to సెలెక్ట్ y is equals to x minus pi by 2. x minus pi by 2. లెట్ y is equals to x minus pi by 2. సో మనకి x కావాలిదా x is equals to వస్తుంది pi by 2 లెఫ్ట్ హ్యాండ్ సైడ్ వస్తుంది మనకి x is equals to y plus pi by 2 plus y. pi by 2 plus y. x is equals to pi by 2 minus pi by 2 లెఫ్ట్ హ్యాండ్ సైడ్ ప్లస్ pi by 2 అవుతుంది. x is equals to pi by 2 plus y. So let y is equals to denominator 0 అవుతుందా దాన్ని y తీసుకుంటున్నా let y is equals to x minus pi by 2 this implies x is equals to pi by 2 plus y so మనం ఈ గివెన్ ఫంక్షన్ ని y లో ఇన్ టర్మ్స్ ఆఫ్ y రాయాలి అంటే లిమిట్ కూడా చేంజ్ అవుతుంది లిమిట్ ఏమవుతుంది ఇక్కడ as x tends to pi by 2 x equals to pi by 2 అనుకోండి as x tends to pi by 2 x value pi by 2 అయితే y value y అంటే pi by 2 కి అప్రోచ్ అవుతుంటే y value ఏమొస్తుంది చెప్పండి ఇక్కడ I x tends to pi by 2 substitute and x equals pi by 2 ikkada pi by 2 minus pi by 2 0 kada y is equals this implies y is equals to 0 ante as x tends to pi by 2 y is equals to 0 ante x and pi by 2 approach avutunte y value deni approach avutundi 0 ni approach avutundi okay na ippudu change chestunnam limit x tends to pi by 2 x tends to pi by 2 cos x by x minus pi by 2 x minus pi by 2 is equals to ippudu in terms of y raadu total ga in terms of y raadu ante y ante ikkada x ikkada em iskuntaru y kada so y is as x tends to pi by 2 em ostundi y tends to 0 y tends to 0 ante ikkada em iskuntaru limit y tends to 0 iskuntaru y tends to 0 as x tends to pi by 2 y tends to 0 అంటే x అనే పై బై 2 అప్రోచ్ అవుతుంటే y వాల్యూ 0 ని అప్రోచ్ అవుతుంది అన్నట్టు సో cos ఇన్నా టోటల్ ఇన్ టర్మ్స్ ఆఫ్ y రాసాం లిమిట్ కూడా చేంజ్ చేసుకోవాలి మనం x is equals to వస్తుంది x is equals to pi by 2 plus y pi by 2 plus y టోటల్ ఇన్ టర్మ్స్ ఆఫ్ లిమిట్ y రాసాం by x minus pi by 2 by x minus pi by 2 కదా x minus pi by 2 దాని వాల్యూ y కదా y రైట్ సో లిమిట్ y tends to 0 సో ఇదే ఫామ్ ఉంది కాస్ 90 ప్లస్ తీటా కాస్ పై బై 2 ప్లస్ తీటా మన ట్రిగోమెట్రీలో వస్తుంది మ్యాథ్స్ 1A లో ట్రిగోమెట్రీ ఉంటుంది మాక్సిమం ట్రిగోమెట్రీ మ్యాథ్స్ 1A లో 50% ట్రిగోమెట్రీ ఉంటుంది మనకి అది పర్ఫెక్ట్గా నేర్చుకోండి ఎందుకంటే ఈ కాస్ సైన్ టాన్ ఇవన్నీ రేషియోస్ కూడా ఈ 8th చాప్టర్ 9th అండ్ 10th చాప్టర్ యూజ్ అవుతాయి మనకి ఓకేనా సో కాస్ 90 ప్లస్ తీటా ఏంటి వాల్యూ మనకి కాస్ రాసిన పై బై 2 ప్లస్ తీటా ఈజ్ ఈక్వల్స్ టు మైనస్ సైన్ తీటా minus sin theta దీని వాల్యూ అనేది సో దీని ఎలా రాసుకోవచ్చు మైనస్ మైనస్ సైన్ వై బై వై మైనస్ సైన్ వై బై వై సో ఈ ఫార్ములా వస్తుంది కాస్ 90 ప్లస్ తీటా ఈజ్ ఈక్వల్స్ టు మైనస్ సైన్ తీటా సో మైనస్ ముందు తీసుకురండి మైనస్ లిమిట్ వై టెన్స్ టు 0 సైన్ వై బై వై ఇప్పుడు చూడండి ఏదైనా స్టాండర్డ్ లిమిట్ ఫార్ములా ఉందా మనకి ఎస్ వెరీ గుడ్ ఏ ఫార్మ్ ఉంది ఇక్కడ మనకి లిమిట్ ఈ ఫామ్ లో వస్తుంది ఇంకా వేరియబుల్ డిఫరెంట్ ఉండొచ్చు కానీ ఈ ఫామ్ లో అయితే ఉంది మనకి సైన్ ఎక్స్ బై ఎక్స్ ఇస్ ఈక్వల్స్ టు వన్ ఈ ఫామ్ లో ఉంది ఇక్కడ వేరియబుల్ వై ఉంది ఇక్కడ మనకి ఇక్కడ ఎక్స్ ఉంది వేరియబుల్ అవసరం లేదు ఆ ఫామ్ లో ఉందా లేదా చెక్ చేసుకోవాలి అంటే ఎక్స్ లిమిట్ టెన్స్ టు జీరో ఉండాలి సైన్ ఎక్స్ బై ఎక్స్ ఇస్ ఈక్వల్స్ టు వన్ ఉండాలి ఈ సైన్ ఎక్స్ బై ఎక్స్ వాల్యూ ఉండాలి అంటే ఇక్కడ ఎక్స్ ఉండాలి సైన్ ఎక్స్ ఉండాలి ఇక్కడ అన్ని టర్మ్స్ లో కూడా ఎక్స్ ఉండాలి ఓకేనా అంటే వేరియబుల్ సేమ్ ఉండాలి అన్నట్టు ఇక్కడ వేరియబుల్ వై టెన్స్ టు జీరో sin y by y so then value into by using standard form the formula to compare as a value is 1 so this value is equals to minus 1 then value total 1 so this is very very you have two marks very very important now third question limit x tends to 0 sin ax by x cos x solution limit x tends to 0 sin ax by x cos x
सो अच्छे चेंज दी लिमिट एक्स टेंड्स टू जीरो साइन एक्स बाय एक्स साइन एक्स बाय एक्स इंटू पॉजिटिव सेपरेट रास्ता लिमिट लिमिट एक्स टेंड्स टू जीरो वन बाय कॉस एक्स कॉस एक्स डिनोमिनेटर में क्या वन बाय कॉस एक्स सो मन ఇక్కడ ఫస్ట్ ఎక్స్ ఈక్వల్ జీరో సబ్స్టిట్యూట్ చేస్తే ఏమొస్తుంది మనకి సైన్ జీరో బై జీరో సైన్ జీరో బై జీరో అంటే ఎండ్ డేటా ఫామ్ జీరో బై జీరో ఫామ్ అంటే జీరో బై జీరో ఫామ్ వస్తుంది కదా సో మనం ఏం చేస్తాం స్టాండర్డ్ లిమిట్ కన్వర్ట్ చేసుకోవాలి సో ఇక్కడ ఇదే ఫామ్ చూడండి లిమిట్ ఎక్స్ టెన్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ ఫామ్లో రావాలి సైన్ ఎక్స్ బై ఎక్స్ ఉంటే మనం వాల్యూ వన్ తీసుకుంటుందని అంటే ఇక్కడ ఇక్కడ అనేది సేమ్ ఉండాలి ఓకేనా ఇక్కడ ఈ దిస్ వాల్యూ కూడా సేమ్ ఉండాలి ఎక్స్ వాల్యూ కూడా సేమ్ ఉండాలి ఇక్కడ ఏ ఎక్స్ ఉంది ఇక్కడ ఎక్స్ ఉంది ఓకేనా అంటే ఇక్కడ దీన్ని ఏతో మల్టిప్లై చేసుకోవాలి ఏతో మల్టిప్లై చేస్తే మనకి ఏ ఎక్స్ వస్తుంది సో దీన్ని ఇక్కడ ఏం చేస్తున్నా చూడండి లిమిట్ దీని కూడా ఎక్స్తో మల్టిప్లై చేసి ఏతో మల్టిప్లై చేసిన అంటే ఎక్స్ అనేది జీరో అన్నప్పుడు అప్రోచ్ అవుతుంటే ఏదైనా వాల్యూ ఇంటూ చేస్తే కూడా అది కూడా జీరో అప్రోచ్ అవుతుంది అన్నట్టు అంటే దీన్ని తగ్గట్టు చేంజ్ చేసుకోవాలి అంటే లిమిట్ ఏఎక్స్ టెన్స్ టు జీరో సైన్ ఏఎక్స్ బై ఏతో మల్టిప్లై చేస్తే ఏఎక్స్ అవుతుంది ఏతో మల్టిప్లై చేస్తే ఏఎక్స్ అవుతుంది ఇంటూ ఏ అంటే ఏతో మల్టి న్యూమరేటర్ మల్టిప్లై చేసిన డినోమినేటర్ మల్టిప్లై చేసిన ఇప్పుడు మన స్టాండర్డ్ ఫామ్ వస్తుంది లిమిట్ ఎక్స్ టెన్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ ఇస్ ఈక్వల్స్ టు వన్ ఇంటూ ఇక్కడ లిమిట్ సపరేట్ అప్లై చేసి వన్ బై లిమిట్ ఎక్స్ టెన్స్ టు జీరో కాస్ ఎక్స్ లిమిట్ ఎక్స్ టెన్స్ టు జీరో కాస్ ఎక్స్ మన స్టాండర్డ్ ఫామ్ లో తెలుసు కదా ఇదే ఫామ్ ఉంది లిమిట్ ఎక్స్ ఈ టోటల్ వేరియబుల్ టెన్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ అంటే ఇక్కడ ఇక్కడ సేమ్ ఉండాలి చూడండి సైన్ ఏఎక్స్ బై అంటే బై ఎక్స్ ఉండాలి సైన్ బిఎక్స్ ఉంటే బై బిఎక్స్ ఉండాలి అంటే ఏమొస్తుంది లిమిట్ ఎక్స్ టెన్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ ఇస్ ఈక్వల్స్ టు వన్ ఈ ఫార్ములా ఇస్ ది అండ్ ఇదేమొస్తుంది లిమిట్ ఎక్స్ టెన్స్ టు జీరో కాస్ ఎక్స్ ఇస్ ఈక్వల్స్ టు వన్ కాస్ ఎక్స్ ఇస్ ఈక్వల్స్ టు వన్ ఈ టూ ఫార్ములాస్ అప్లై చేస్తాం కదా స్టాండర్డ్ లిమిట్స్ అంటే దీని వాల్యూ ఏమొస్తుంది టోటల్ వాల్యూ వన్ The total value is equals to 1. It is in the form of limit x tends to 0 sin x by x is equals to 1. And there was only 1 into a into the a into 1 by value of this one also is equals to 1. Limit x tends to 0 cos x is equals to 1. 1 by 1. And the 1 into a is equals to the answer equals to a was only. Okay na? Now fourth question. Limit x tends to 1 sin of x minus 1 by x square minus 1. దీన్ని సపోజ్ ఎక్స్ ఈక్వల్స్ టు వన్ సబ్స్టిట్యూట్ చేసామనుకోండి ఏమొస్తుంది సైన్ ఆఫ్ వన్ మైనస్ వన్ వన్ మైనస్ వన్ అంటే జీరో సైన్ జీరో వాల్యూ జీరో డినోమినేటర్లో వన్ స్క్వేర్ అంటే వన్ వన్ మైనస్ వన్ జీరో అంటే ఫామ్ వస్తుంది జీరో బై జీరో ఫామ్ వస్తుంది ఇన్డిటర్మినెంట్ ఫామ్ వస్తుంది దాన్ని మనం చేంజ్ చేసుకోవాలి మన స్టాండర్డ్ లిమిట్స్ ఒక చేంజ్ చేసుకోవాలి సో లిమిట్ ఎక్స్ టెన్స్ టు వన్ సైన్ ఆఫ్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ స్క్వేర్ మైనస్ వన్ ఎక్స్ స్క్వేర్ మైనస్ వన్ సో డినామినేటర్ ఏ ఫామ్ ఉంది ఏ స్క్వేర్ వన్ ని వన్ స్క్వేర్ రాసుకోవచ్చు మనం వన్ ని వన్ స్క్వేర్ రాసుకోవచ్చు ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ అంటే ఏ ప్లస్ బి టు ఏ మైనస్ వస్తుంది సో లిమిట్ ఎక్స్ టెన్స్ టు వన్ సైన్ ఆఫ్ ఎక్స్ మైనస్ వన్ బై ఏ ప్లస్ బి టు ఏ మైనస్ బి ఏ మై ఏ ప్లస్ బి ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ మైనస్ వన్ ఓకేనా దీన్ని కొంచెం చేంజ్ చేద్దాం మన ఫార్ములా వచ్చినట్టు లిమిట్ ఎక్స్ టెన్స్ టు వన్ సైన్ ఆఫ్ ఎక్స్ మైనస్ వన్ బై డినోమినేటర్ ఉంది ఎక్స్ మైనస్ వన్ ఇక్కడ రాస్తున్నా ఎక్స్ మైనస్ వన్ ఇంటూ లిమిట్ ఎక్స్ టెన్స్ టు వన్ వన్ బై డినోమినేటర్ ఎక్స్ ప్లస్ వన్ కదా ఎక్స్ ప్లస్ వన్ రాస్తున్నా ఎక్స్ ప్లస్ వన్ సో ఇది ఏ ఫామ్ లో చూడండి లిమిట్ ఎక్స్ టెన్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ అంటే ఇక్కడ ఇక్కడ సేమ్ ఉండాలి అంటే ఎక్స్ ఉండాలి ఎక్స్ ఉన్న ప్రాబ్లం లేదు అంటే ఇక్కడ ఉన్న వాల్యూ ఇక్కడ ఉన్న వేరియబుల్ సేమ్ టర్మ్ సేమ్ ఉండాలి ఎక్స్ మైనస్ అంటే ఎక్స్ మైనస్ ఉండాలి వై మైనస్ అంటే వై మైనస్ ఉండాలి వై ఉంటే వై ఉండాలి ఈ ఫామ్ లిమిట్ ఎక్స్ టెన్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ ఇస్ ఈక్వల్స్ టు వన్ ఎక్స్ ఇస్ ఈక్వల్స్ టు వన్ అంటే ఈ ఫామ్ లో ఉండాలి అంటే సైన్ ఇక్కడ ఎక్స్ ఉంటే ఎక్స్ ఉండాలి ఇక్కడ వే ఇక్కడ కూడా ఎక్స్ ఉండాలి సో ఎక్స్ టెన్స్ టు జీరో లిమిట్ టెన్స్ టు జీరో ఉండాలి కానీ ఇక్కడ లిమిట్ ఏముంది మనకి లిమిట్ టెన్స్ టు వన్ ఉంది సో దాన్ని కొంచెం చేంజ్ చేద్దాం ఈ వన్ లెఫ్ట్ హ్యాండ్ తీసుకో ఇది ఈక్వల్స్ టు అనుకోండి ఈ వన్ లెఫ్ట్ హ్యాండ్ ఇస్తే మైనస్ వన్ అవుతుంది కదా ఓకేనా సో మైనస్ వన్ అంటే ఏమొస్తుంది మనకి లిమిట్ ఈ ప్లస్ వన్ అనుకోండి లెఫ్ట్ హ్యాండ్ ఇస్తే మైనస్ వన్ కదా
x minus 1 tends to 0. ఇక్కడ ఏమి ఉండదు, రైట్ సైడ్ 1 లెఫ్ట్ సైడ్ ఇక్కడ 0 ఉంటుంది. sin of x minus 1 by x minus 1 into limit x tends to 1 1 by x plus 1 1 by x plus 1. ఇప్పుడు చూడండి ఈ ఫార్ములా వస్తుంది, అండ్ లిమిట్ టెన్స్ టు 0 sin x by x టోటల్ వాల్యూ ఇస్ ఈక్వల్స్ టు 1 బై యూజింగ్ స్టాండర్డ్ ఫార్ములా 1 ఇంటూ x tends to 1 కదా, దీంట్లో x equals 1 సబ్స్టిట్యూట్ చేయండి 1 బై 1 ప్లస్ 1. 1 ప్లస్ 1 అంటే 2, అంటే ఎంత వస్తుంది మనకి 1 బై 2. దిస్ ఇస్ ద సొల్యూషన్ ఆఫ్ ఫోర్త్ క్వశ్చన్. నౌ ఫిఫ్త్ క్వశ్చన్, లిమిట్ x tends to 0 sin of a plus bx minus sin of a minus bx by x. సో ఈ న్యూమరేటర్ చూడండి, సైన్ ఆఫ్ ఏ ప్లస్ బిఎక్స్ మైనస్ సైన్ ఆఫ్ ఏ మైనస్ బిఎక్స్. ఈ ట్రిగోమీటర్ లేదా ఫార్ములా ఉంటుంది మనకి, సైన్ ఆఫ్ ఏ ప్లస్ బి మైనస్ సైన్ ఆఫ్ ఏ మైనస్ బి. ఈ ట్రిగోమీటర్ ఫార్ములాస్ డెఫినెట్ నేర్చుకోండి, కాంపౌండ్ యాంగిల్స్ ఫార్ములాస్ ఇవి, ప్లస్లు సైన్ సి ప్లస్ సైన్ డి ఫార్ములాస్ ఎక్కడైనా యూజ్ అవుతాయి ఫార్ములాస్ మనకి, ఓకేనా. సో ఇదే ఫార్ములా ఉందంటే మనకి సింప్లిఫై అయిద్దాం, సైన్ ఏ ప్లస్ బి మైనస్ సైన్ ఏ మైనస్ బి మైనస్ సైన్ ఏ మైనస్ బి ఇస్ ఈక్వల్స్ టు 2 కాస్ ఏ సైన్ బి. ఇది ఫార్ములా 2 కాస్ ఏ సైన్ బి. సైన్ ఏ ప్లస్ బి సైన్ ఏ ప్లస్ బి సైన్ ఏ ప్లస్ బి మైనస్ సైన్ ఏ మైనస్ బి ఇస్ ఈక్వల్స్ టు 2 కాస్ ఏ సైన్ బి. అంటే ఇన్యూమరేటర్ని ఈ ఫార్ములాతో అప్లై చేస్తున్నా, ఈ ఫార్ములా సబ్స్టిట్యూట్ చేసి సింప్లిఫై చేస్తున్నా. సో ఇస్ ఈక్వల్స్ ఏమొస్తుంది మనకి, లిమిట్ x tends to 0 ఏంటి RHS మన ఇదే కదా, 2 కాసే కదా. a అంటే స్మాల్ a ఉంది, b అంటే bx ఉంది, b అంటే bx. సో దీని ద్వారా రాసుకున్న లిమిట్ x tends to 0 x tends to 0 sin of a plus bx minus sin of a minus bx by x is equals to x is equals to. సో ఏమొస్తుంది, 2 కాస్ ఏ సైన్ బి. ఏ అంటే స్మాల్ ఏ, బి అంటే బిఎక్స్. 2 లిమిట్ ఎక్స్ టెన్స్ టు 0 2 కాస్ ఏ కదా, ఏ అంటే స్మాల్ ఏ, 2 కాస్ ఏ బిఎక్స్ సైన్ బి సైన్ బిఎక్స్ సైన్ బిఎక్స్ బై ఎక్స్. సో 2 కాన్స్టెంట్, కాస్ ఏ కాన్స్టెంట్, ఆ రెండు కాన్స్టెంట్స్ అవుట్ సైడ్ రండి, బయటికి రండి. 2 కాస్ ఏ లిమిట్ x tends to 0 sin bx by x sin bx by x. సో ఏదైనా స్టాండర్డ్ ఫామ్లో ఉందో మనకి sin x by x ఫామ్లో ఉంటుంది మనకి, లిమిట్ x tends to 0 sin x by x is equals to 1. అంటే ఇక్కడ bx ఉంది, ఇక్కడ కూడా bx ఉండాలి డెఫినెట్గా డినోమేటర్లో కూడా. అంటే ఇక్కడ b తో న్యూమినేటర్ని మళ్ళీ డినోమేటర్ మల్టిప్లై చేద్దాం. సో 2 cos a లిమిట్ దీన్ని కూడా మల్టిప్లై, ఎక్స్ టెన్స్ టు 0 అంటే బిఎక్స్ టెన్స్ టు కూడా 0 అవుతుంది, అంటే బిఎక్స్ టెన్స్ టు 0 దీనిలో సైన్ బిఎక్స్ బై బీతో మల్టిప్లై చేస్తున్నా దీన్ని ఇంటూ బి, అంటే బీతో న్యూమినేటర్ మల్టిప్లై చేస్తున్నా డినోమినేటర్ మల్టిప్లై చేస్తున్నా. సో దీని వాల్యూ వస్తుంది మనకి ఇక్కడ ఏంటి, యాజ్ ఎక్స్ టెన్స్ టు 0 బిఎక్స్ ఆల్సో టెన్స్ టు 0, ఎక్స్ టెన్స్ టు 0 అయింది అనుకోండి బిఎక్స్ కూడా టెన్స్ టు 0 అవుతుంది. సో టోటల్ ఈ వాల్యూ వస్తుంది మనకి, లిమిట్ ఎక్స్టెన్స్ టు 0 సైన్ ఎక్స్ బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1. ఈ ఫార్ములా వస్తుంది మనకి, లిమిట్ ఎక్స్టెన్స్ టు 0 సైన్ ఎక్స్ బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు 1. ఈ ఫార్ములా అప్లై చేయండి ఇక్కడ, ఓకేనా. సో ఈజ్ ఈక్వల్స్ టు 2 కాస్ ఏ, దీని వాల్యూ టోటల్ వాల్యూ 1 కదా, ఇంటూ 1 ఇంటూ ఇక్కడ బి ఉంది బి. సో అందరు ఏం చేస్తారంటే మిస్టేక్, ఇక్కడ 2 కాస్ ఏ ఇంటూ బి, ఏ ఇంటూ బి 2 కాస్ ఏబి రాస్తారు, 2 కాస్ ఏబి అది రాంగ్. ఎందుకంటే ఇది ఏ అనేది టీటా వాల్యూ, కాస్ టీటా, కాస్ టీటా ఇది ఈ మోడల్ ఉంటుంది. కాస్ టీటా ఇంటూ బి, ఈ టీటా ఇంటూ బి రెండు ఇంటూ చేయదు, ఎందుకంటే ఇది కాస్ టోటల్ ఒకటే ఫంక్షన్, మొత్తం టీటా సపరేట్ కాదు, ఇది మొత్తం ఒకటి, ఓకేనా. అందరు మిస్టేక్ వేస్తారని ఎలా వేస్తారంటే, సపోజ్ కాస్ ఏబి ఉంది కదా, కాస్ ఏబి రాస్తారు డైరెక్ట్గా, కాస్ ఏ ఇంటూ బి ఇలా ఇస్తుంది, అది రాంగ్. అది ఎందుకంటే ఇది కాస్ టీటా, టీటా ఈ కాస్ మొత్తం, కాస్ ఏ మొత్తం ఒక ఫంక్షన్, దాన్ని ఇంటి వేయదు, బి ముందుకు రాసుకోండి. 2b cos a 2e cos a దిస్ ఇస్ ద సొల్యూషన్. ఇది వెరీ వెరీ ఇంపార్టెంట్ మనకి ఎగ్జామ్లో కూడా, ఐపీ ఎగ్జామ్లో. సో నెక్స్ట్ సిక్స్త్ క్వశ్చన్, లిమిట్ ఎక్స్టెన్స్ టు a
tan of x minus a by x square minus a square. So denominator form chudandi a square minus b square form undi. Suppose x equals to a iskunnamukondi denominator a square minus a square 0 vastundi ante numerator 0 by 0 form vastundi. Man standard form lo convert cheyali. Limit extends to a tan of x minus a is equals to tan of x minus a is equals to by x square minus a is equals to limit extends to a tan of x minus a by ఇదే ఫార్ములా ఉంది ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఫార్ములా ఉంది ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ అంటే ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి రాసుకోవచ్చు దాన్ని అంటే ఎక్స్ ప్లస్ ఏ ఇంటూ ఎక్స్ మైనస్ ఏ రాయచ్చు ఎక్స్ ప్లస్ ఏ ఇంటూ ఎక్స్ మైనస్ ఏ సో దీన్ని సపరేట్ సపరేట్ లిమిట్ రాస్తున్నాం సో లిమిట్ ఎక్స్టెండ్స్ టు ఏ టాన్ ఆఫ్ ఎక్స్ మైనస్ ఏ బై ఎక్స్ మైనస్ ఏకి రాసా బై ఎక్స్ మైనస్ ఏ ఇంటూ లిమిట్ ఎక్స్టెండ్స్ టు ఏ వన్ బై ఉంది ఎక్స్ ప్లస్ ఏ ఉంది కదా వన్ బై ఎక్స్ ప్లస్ ఏ వన్ బై ఎక్స్ ప్లస్ ఏ సో మనకి ఫార్ములా అప్లై చేయాలంటే ఎక్స్టెండ్స్ టు ఏ ఉండొద్దు ఇది ఫార్ములా ఒక ఫార్ములా ప్రూవ్ చేసిన ఎగ్జాంపుల్ చేసాం కదా ఎగ్జాంపుల్ వన్ ఆ స్టాండర్డ్ ఫార్ములా యూజ్ చేసుకోవచ్చు టాన్ ఎక్స్ బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు వన్ ఇది ఫార్ములా టాన్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో టాన్ ఎక్స్ బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు వన్ అంటే ఇక్కడ ఇక్కడ ఎక్స్ ఎక్స్ ఇక్కడ సేమ్ ఉండాలి ఎక్స్ మైనస్ ఏ ఉంది ఇక్కడ సేమ్ లేదు దాన్ని చేంజ్ చేసుకుందాం లిమిట్ కూడా టెన్స్ టు జీరో ఉండాలి అంటే ఈ ప్లస్ ఏ అనుకోండి ప్లస్ ఏ లెఫ్ట్ సైడ్ వస్తే మైనస్ ఏ అవుతుంది కదా అంటే ఎక్స్ మైనస్ ఏ అవుతుంది అంటే రైట్ సైడ్ జీరో ఉంటుంది లిమిట్ ఏమొస్తుందంటే ఎక్స్ మైనస్ ఏ టెన్స్ టు జీరో ఎక్స్ మైనస్ ఏ టెన్స్ టు జీరో టాన్ ఆఫ్ ఎక్స్ మైనస్ ఏ బై ఎక్స్ మైనస్ ఏ దీనికి లిమిట్ అప్లై చేసుకోండి ఎక్స్ ఈక్వల్స్ టు ఏ సబ్స్టిట్యూట్ చేయండి వన్ బై ఏ ప్లస్ ఏ సో ఇది ఈ ఫామ్లో ఉందా చెక్ చేసుకోండి ఒకసారి లిమిట్ ఎక్స్ టెన్స్ టు జీరో టాన్ ఎక్స్ బై ఎక్స్ ఈ త్రీ సేమ్ ఉండాలి ఎక్స్ మైనస్ ఏ ఎక్స్ మైనస్ ఏ ఎక్స్ మైనస్ ఏ సో దీని వాల్యూ ఏంటి వన్ బై యూజింగ్ అవర్ స్టాండర్డ్ లిమిట్ వన్ ఇంటూ ఏ ప్లస్ ఏ అంటే టూ ఏ వన్ బై టూ ఏ ఇస్ ఈక్వల్స్ టు వన్ బై ఏ ఇంటూ వన్ ఇంటూ వన్ వన్ టూ ఏ ఇంటూ టూ ఏ టూ ఏ ఓన్లీ వన్ బై టూ ఏ దిస్ ఆర్ సొల్యూషన్ ఆఫ్ సిక్స్త్ క్వశ్చన్ సెవెంత్ క్వశ్చన్ లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ సెవెన్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ సో ఏదైనా సపోజ్ ఎక్స్ ఈక్వల్ జీరో తీసుకున్నాం అనుకోండి వెన్ ఎక్స్ అప్రోచెస్ జీరో ఎక్స్ ప్లస్ బై జీరో తీసుకున్నాం మనకి ఏమొస్తుంది ఈ పవర్ జీరో అంటే వన్ వన్ మైనస్ న్యూమరేటర్ వన్ మైనస్ వన్ వస్తుంది డినామినేటర్ జీరో ఉంది అంటే వన్ మైనస్ వన్ బై జీరో అంటే వన్ మైనస్ జీరో జీరో బై జీరో ఫామ్ వస్తుంది మనకి జీరో బై జీరో ఫామ్ సో ఇన్డిటర్మినేట్ ఫామ్ ఇది జీరో బై జీరో అంటే ఫైన్ చేయడం కాదు సో ఇన్డిటర్మినేట్ ఫామ్ సో దీన్ని మన స్టాండర్డ్ ఫామ్లో కన్వర్ట్ చేద్దాం సో లిమిట్ ఎక్స్టెండ్స్ టు జీరో లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ సెవెన్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు సో మన స్టాండర్డ్ ఫామ్ ఏముంటుంది లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ ఇక్కడ సేమ్ ఉండాలి అంటే ఇక్కడ ఎక్స్ ఉంది ఇక్కడ సెవెన్ ఎక్స్ ఉంది దీన్ని చేంజ్ చేయడానికి రాదు కానీ ఇక్కడ దీనికి చేంజ్ చేసుకోవచ్చు అంటే సెవెన్తో మల్టిప్లై చేస్తే ఇక్కడ సెవెన్ ఎక్స్ అవుతుంది సో లిమిట్ ఎక్స్టెండ్స్ టు జీరో ఈ పవర్ సెవెన్ ఎక్స్ మైనస్ వన్ బై సెవెన్ ఎక్స్ సెవెన్తో న్యూమీటర్ డినోమీటర్ మల్టిప్లై చేస్తున్నాయివ్వండి ఇక్కడ దీన్ని సెవెన్తో మల్టిప్లై చేస్తున్నా దీన్ని డినోమీటర్ సెవెన్తో అంటే సెవెన్ ఎక్స్ అవుతుంది సో ఎక్స్టెండ్స్ టు జీరో అయితే సెవెన్ ఎక్స్ వాల్యూ ఏమవుతుంది సెవెన్ యాజ్ ఎక్స్టెండ్స్ టు జీరో సెవెన్ ఎక్స్ ఆల్సో జీరో ఎక్స్ వాల్యూ జీరో అయిందనుకోండి సెవెన్ ఇంటూ జీరో జీరో అవుతుంది అంటే ఎక్స్ వాల్యూ టెన్స్ టు అప్రోచ్ జీరో అని అప్రోచ్ అవుతుంటే సెవెన్ ఇంటూ ఎక్స్ వాల్యూ ఆల్సో అప్రోచ్ జీరో అంటే ఇక్కడ ఎక్స్ ప్లస్ లేదు ఎక్స్టెన్స్ టు జీరో కదా ఇక్కడ సెవెన్ ఎక్స్ టెన్స్ టు జీరో తీసుకుందాం లిమిట్ సెవెన్ ఎక్స్ టెన్స్ టు జీరో ఈ పవర్ సెవెన్ ఎక్స్ మైనస్ వన్ బై సెవెన్ ఎక్స్ ఇంటూ సెవెన్ సో బై యూజింగ్ అవర్ స్టాండర్డ్ ఫార్ములా వాట్ ఈస్ ద ఫార్ములా లిమిట్ ఎక్స్టెన్స్ టు జీరో ఈ పవర్ ఎక్స్ మైనస్ వన్ బై ఎక్స్ ఈజ్ ఈక్వల్స్ టు వన్ ఈ ఫార్ములా అప్లై చేయండి ఇక్కడ న్యూమరేటర్లో ఈ టోటల్ వాల్యూకి ఎక్స్టెన్స్ టు జీరో అంటే ఇది ఇక్కడ సెవెన్ ఎక్స్ ఎంత తీసుకున్నా అంటే ఇవన్నీ వాల్యూస్ సేమ్ ఉండాలి ఎక్స్ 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 ఇక్కడ ఏది ఉన్నా కూడా ఇక్కడ ఈ త్రీ టర్మ్ ఈ ప్లేస్లో ఈ ప్లేస్ సేమ్ ఉంటుంది రావాలి ఓకేనా దీని వాల్యూ ఏంటి వన్ బై యూజింగ్ అవర్ స్టాండర్డ్ ఫార్ములా సో దీని వాల్యూ వన్ టోటల్ వాల్యూ వన్ వన్ ఇంటూ సెవెన్ ఇస్ ఈక్వల్స్ టు సెవెన్ వన్ ఇంటూ సెవెన్ ఇస్ ఈక్వల్స్ టు సెవెన్ సో దిస్ ఇస్ ద సొల్యూషన్ ఆఫ్ సెవెంత్ క్వశ్చన్ నౌ ఎయిత్ క్వశ్చన్ వాట్ ఈస్ గివెన్ సేమ్
x equals 0 is going to be 3 plus 0 and e power 3 minus e power 3 by 0 and 0 by 0 form is indeterminate form is so we have standard form to change limit x tends to 0 e power 3 plus x minus e power 3 minus e power 3 by x is equals to so e power 3 plus x we have limit x tends to 0 so e power 3 plus 3 into e power x rasukochu e power 3 plus x ni e power 3 into e power x minus e power x by x raaj sorry ikkada e power 3 by x rasukochu so total la e power 3 common undi so take out e power 3 common so limit x tends to 0 e power 3 common isthunna so remaining enti e power x minus 1 by x e power x minus 1 by x so e power 3 is outside randy e power 3 outside randy emostund manaki so din solution gaadu is equals to limit e power 3 mundu raasuna e power 3 mundu raasuna limit x tends to 0 e power x minus 1 e power x minus 1 by x by using standard formula then value enti e power limit x tends to 0 e power x minus 1 by x is equals to 1 so the total value enti 1 e power 3 into 1 is equals to e power 3 into 1 is equals to e power 3 so this is the solution of 8th question now 9th question solution 9th question 9th question given enti x tends to 3 kada x tends to 3 ante x ko 0 3 substitute chese manaki em ostundi e power 3 minus e power 3 by 3 minus 3 న్యూమేటర్ లో e పవర్ 3 క్యాన్సిల్ 0 వస్తుంది డినోమేటర్ కూడా 0 వస్తుంది అంటే 0 బై 0 ఫామ్ వస్తుంది మనకి ఓకేనా 0 బై 0 ఫామ్ అంటే ఇండిటర్మినెట్ ఫామ్ సో దాన్ని ఏం చేస్తాం మనం అంటే మన స్టాండర్డ్ ఫామ్లోకి చేంజ్ చేసుకుంటాం సో ఏ 0 వస్తుంది మనకి డినోమేటర్ x మైనస్ 3 0 వస్తుంది కదా దాని ఈక్వల్స్ y తీసుకుందాం లెట్ y ఈజ్ ఈక్వల్స్ టు x మైనస్ 3 లెట్ y ఈజ్ ఈక్వల్స్ టు x మైనస్ 3 అంటే x ఈజ్ ఈక్వల్స్ టు ఏమవుతుంది x ఈక్వల్స్ రాయాలి y మైనస్ 3 లెఫ్ట్ హ్యాండ్ సైడ్ చేస్తే ప్లస్ 3 అవుతుంది కదా సో దిస్ ఇంప్లైజ్ x ఈజ్ ఈక్వల్స్ టు y ప్లస్ 3 x ఈజ్ ఈక్వల్స్ టు y ప్లస్ 3 అవుతుంది x ఈజ్ ఈక్వల్స్ టు y ప్లస్ 3 ఇప్పుడు లిమిట్ కూడా చేంజ్ చేద్దాం యాజ్ x టెన్స్ టు 3 అయిందనుకోండి x టెన్స్ టు 3 y వాల్యూ ఏమొస్తుంది మనకి x ఈక్వల్స్ 3 సబ్స్టిట్యూట్ అండి ఇక్కడ 3 మైనస్ 3 0 3 మైనస్ 3 0 సో y టెన్స్ టు 3 మైనస్ 3 3 మైనస్ 3 అంటే 0 y టెన్స్ టు 0 యాజ్ x టెన్స్ టు 3 y tends to 0 y value అవుతుంది మనకి 0 0 అవుతుంది సో ఇక్కడ లిమిట్స్ దీంతో సబ్స్టిట్యూట్ చేయండి లిమిట్ x tends to 3 e power x minus e power 3 by x minus 3 by x minus 3 is equals to ఇప్పుడు y లిమిట్ y terms లో చేంజ్ చేస్తున్నాం x tends to 3 అంటే y tends to ఏమవుతుంది y tends to 0 సో లిమిట్ y tends to 0 e power x కదా e power x వాల్యూ ఏంటి x is equals to y plus 3 x is equals to y plus 3 minus e power 3 by x minus 3 అంటే ఏం తీసుకున్నాం మనం y కదా y సో e power y plus 3 ఇలా రాసుకోవచ్చు మనం లిమిట్ y tends to 0 అంటే e power y రాసుకోవచ్చు ఇంటూ e power 3 minus e power 3 by y e power y into e power 3 minus e power 3 by y so total e power 3 common ఏంటి సేమ్ వస్తుంది e power 3 limit y tends to 0 e power y minus 1 by y so by using standard formula limit x tends to 0 e power x minus 1 by x equals to 1 అంటే దీని టోటల్ వాల్యూ అవుతుంది 1 అంటే e power 3 into 1 is equals to e power 3 సో ఇక్కడ ఏ ఫార్ములా అప్లై చేస్తున్నాం మనం లిమిట్ x tends to 0 e power x minus 1 by x is equals to 1 కానీ డౌట్ రావచ్చు కానీ కొందరికి సరే ఇక్కడ మరి వేరియబుల్ x ఉంది ఇక్కడ y ఉందని వేరియబుల్ అవసరం లేదు మనకి కానీ ఈ ఫామ్లో డెఫినెట్గా ఉండాలి అక్కడ x కాకుండా y ఉండొచ్చు సంథింగ్ 2x ఉండొచ్చు 3x ఉండొచ్చు ఏదైనా ఉండొచ్చు కానీ డెఫినెట్గా ఈ ఫామ్లో ఉండాలి అంటే ఇక్కడ ఈ దిస్ వాల్యూ ఈ వేరియబుల్ ఈ 3 వేరియబుల్స్ సేమ్ ఉండాలి ఇక్కడ x ఉంటే ఇక్కడ x ఉండాలి ఇక్కడ x ఉండాలి సపోజ్ ఇక్కడ 2x ఉంటే ఇక్కడ 2x ఉండాలి డిఫరెంట్గా ఇక్కడ 2x ఉండాలి అప్పుడే మనం ఈ ఫార్ములా అప్లై చేసుకోవచ్చు ఓకేనా దిస్ ఇస్ సొల్యూషన్ ఆఫ్ 9th క్వశ్చన్ నో 10th క్వశ్చన్ లిమిట్ x టెన్స్ టు 0 e పవర్ sin x మైనస్ 1 బై x దీని వాల్యూ ఫైండ్ చేయాలి మనం సో
x equal 0 is e power sin 0 value 0, e power 0 is 1, 1 minus 1 0 is numerator, denominator lo, x equal 0 is 0 by 0 form is a formula is 0 by 0 form is so 0 by indeterminate form is a so manam standard limit supply is kohale. Okay na? So ila e power level na standard limit unna manaki e power x laga something yes e power sin x minus 1 by x is equals to మన స్టాండర్డ్ లిమిట్ ఏంటి మనకి e పవర్ x మైనస్ 1 బై x e పవర్ x మైనస్ 1 బై x సో ఇక్కడ రాస్తున్నా లిమిట్ x టెండ్స్ టు 0 e పవర్ x మైనస్ 1 బై x ఇస్ ఈక్వల్స్ టు 1 ఈ ఫార్ములా చేంజ్ చేయాలి మనం ఈ ఫార్ములా చేంజ్ చేసుకోవాలి అంటే e పవర్ ఇక్కడ సేమ్ ఉంటే డినామినేటర్ కూడా అదే ఉండాలి ఇక్కడ e పవర్ ఏముంది sin x ఉంది కదా డినామినేటర్ కూడా sin x రావాలి ఓకేనా అంటే డినామినేటర్ sin దీని న్యూమరేటర్ డినామినేటర్ sin x తో మల్టిప్లై చేద్దాం లిమిట్ x టెండ్స్ టు 0 ఏమొస్తుంది మనకి e పవర్ sin x మైనస్ 1 బై x ఇంటూ sin x ఇంటూ sin x ఇక్కడ sin x చేస్తున్నా ఇంటూ sin x న్యూమరేటర్ మల్టిప్లై చేసిన డినామినేటర్ మల్టిప్లై చేస్తున్నా సో దీన్ని కొంచెం చేంజ్ చేసుకుందాం x టెండ్స్ టు 0 అయితే sin x వాల్యూ ఏమొస్తుంది మనకి x టెండ్స్ టు 0 అయిందనుకోండి sin x వాల్యూ ఏమవుతుంది అంటే ఎక్స్ టెన్స్ ఎక్స్ సైన్ ఎక్స్ ఈక్వల్ జీరో కదా సైన్ జీరో వాల్యూ జీరో సైన్ ఎక్స్ ఆల్సో టెన్స్ టు జీరో అంటే ఎక్స్ టెన్స్ టు జీరో అయితే సైన్ ఎక్స్ ఆల్సో టెన్స్ టు జీరో యాజ్ ఎక్స్ టెన్స్ టు జీరో సైన్ ఎక్స్ ఆల్సో టెన్స్ టు జీరో అంటే ఇక్కడ ఏం రావాలంటే ఎక్స్పీరియన్స్ టెన్స్ ఇక సైన్ ఎక్స్ రాలి అంటే టోటల్లో సైన్ ఎక్స్లో ఫంక్షన్ కదా సో లిమిట్ సైన్ ఎక్స్ టెన్స్ టు జీరో సైన్ ఎక్స్ టెన్స్ టు జీరో ఈ పవర్ సైన్ ఎక్స్ మైనస్ వన్ బై సైన్ ఎక్స్ ఇంటూ లిమిట్ ఎక్స్ టెన్స్ టు జీరో దీన్ని ఓన్లీ ఎక్స్ రాస్తున్నాం మళ్ళీ సైన్ ఎక్స్ బై ఎక్స్ సైన్ ఎక్స్ బై సైన్ ఎక్స్ ఉంది కదా సైన్ ఎక్స్ బై ఎక్స్ ఉంది కదా బై ఎక్స్ రాసినా ఈ ఫంక్షన్ ఇలా రాసినామండి లిమిట్ సైన్ ఎక్స్ టెన్స్ టు జీరో ఈ పవర్ సైన్ ఎక్స్ మైనస్ వన్ బై సైన్ ఎక్స్ ఇంటూ లిమిట్ ఎక్స్ టెన్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ సో బై యూజింగ్ ఇది స్టాండర్డ్ లిమిట్ ఆఫ్ ప్లేస్కి వచ్చామండి లిమిట్ ఈ ఫామ్లో ఉందా చెక్ చేసుకోండి ఒక్కోసారి లిమిట్ ఎక్స్ టెన్స్ టు జీరో ఈ పవర్ సైన్ ఎక్స్ మైనస్ వన్ బై సైన్ ఎక్స్ అంటే ఇక్కడ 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 సేమ్ ఉంటే వన్ తీసుకోవచ్చు మనం దీని వాల్యూ ఏమవుతుంది వన్ ఇంటూ ఇదే ఫామ్లో ఉంది స్టాండర్డ్ లిమిట్ ఇది కూడా లిమిట్ ఎక్స్ టెన్స్ టు జీరో సైన్ ఎక్స్ బై ఎక్స్ ఇస్ ఈక్వల్స్ టు వన్ వన్ ఇంటూ వన్ ఇస్ ఈక్వల్స్ టు వన్ దీని వాల్యూ ఏంటి వన్ దిస్ ఇస్ అ సొల్యూషన్ ఆఫ్ టెన్త్